세상만사는 생각을 하려는 욕창해진 일 속이로 나 세상만사를 생각을 하려는 욕창해진 일 속이로 나 한 번 더 세상만사는 생각을 하려는 욕창해진 일 속이로 나 우정세워라 가위를 발어라 장만의 호거리 이리 바늘로 가로나 우정세워라 가위를 발어라 장만의 호거리 이리 바늘로 가로나 한 번 더 우정세워라 가위를 발어라 장만의 호거리 이리 바늘로 가로나 세월이 가기는 흐르는 물 같고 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 인생을 비는 흐르는 물 같고 세월이 가기는 흐르는 물 같고 세월이 가기는 흐르는 흐르는 물 같고 남결같구나 천금을 주어도 세월은 못사네 못사는 세월을 흘려 호송을 바로라 천금을 주어도 세월은 못사니 못사는 세월을 흘려 호송을 바로라 사라진 전에 선심을 하여서 사부영천에 문답을 합시다 사라진 전에 선심을 하여서 사부영천에 문답을 합시다 이거 하시면서 어디에서 내가 뒷부분도 올리고 그냥 평화로 하고 했잖아요 어떤 부분에서 내가 뒷부분 올리고 내리고 한거 아셨나요? 모르시죠? 제가 이 팔 이렇게 평으로 할때는 뒷부분도 그냥 이 팔은 평으로 한거에요 그럼 앞에 천천 이렇게 중청을 했으면 뒤에도 이렇게 올린거고 네 그렇게 한거에요 그걸 이해를 잘 못하신거 같아서 앞부분을 제가 올렸으면 뒷부분도 올리고 앞에 평화로 했으면 뒷부분도 평화로 하고 이렇게 한거에요 앞에 뭐 이제 보통 사람들이 이 팔 청춘에 소년롱되어서 문명의 이렇게를 이제 거의 많이 할거에요 근데 이제 그렇게 보다 이제 앞을 이렇게 평으로 했으면 뒷부분도 같이 따라서 해주고 앞을 올렸으면 뒷부분도 같이 따라서 올려주고 네 이렇게 한거에요 그러면 지금 이제 제가 한절 앞에 1절은 평으로 뒷부분은 2절은 이렇게 중청으로 이렇게 했는데 거꾸로 이제 해볼게요 거꾸로 이 팔 청춘에 청춘 이런식으로 한번 해볼게요 그거를 다 하실 수 있어야 돼요 근데 한가지만 하실 수 있으면 어디 가서 예를 들어서 공연을 했나면 그 똑같은 건 한가지 밖에 못하잖아요 아까 제가 설명 드린 것처럼 앞에 사람이 이렇게 뭐 청춘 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 여태까지는 어떻게 하셨어요 그런식으로 했어요 반대요 하나 올리고 하나 내쉬고 하나 올리고 하나 내쉬고 근데 앞에 올리고 뒷부분도 그렇게 하셨나요 뒷부분 내쉬고 맑고 뒷부분 뒷부분 전부 다 올리셨죠 전부 다 똑같이 앞에 올리던 낮췄다 했던 뒷부분 똑같이 올렸죠 근데 앞을 평으로 했으면 뒷부분도 같이 평 따라서 평으로 해주고 앞을 이렇게 중청으로 했으면 뒷부분도 같이 이렇게 해주고 이렇게 꼭 이 미녀는 이렇게 해야 된다 저렇게 해야 된다 뭐 이거는 틀린거야 뭐 이게 정답이야 라고는 아니에요 그런건 그렇게는 없어요 그렇게는 근데 이제 그렇게 하는게 훨씬 더 멋이 있지 않을까 그래서 말씀드린거에요 자 그러면 제가 제가 이제 이팔을 올려서 하는거 한번 해보시고 제가 1 3 5 7 이렇게 할게요 그러면 2절 하세요 팔 청춘에 소년몽 되어서 10 3 4 15 1 2 4 6 1 4 4 3 4 5 5 5 6 6 6 6 7 7 8 8 8 8 9 8 9 9 10 9 9 9 9 9 9 9 9 10 10 10 10 10 10 10 11 9 9 9 10 10 10 11 12 세월에 아니해도 난 오지 말 순지 환불이오 대평성대가 여기로 나 동두천 소여산 약속의 복대기 홀러선 소나무 날같이 외롭다 여울의 바둑돌 손에 느껴지고 이대 못이 다 내 면 주여 나를 깨고 나 세상 만사를 생각을 하며는 묘장해치 일소리로구나 묘장해치 일소리로구나 묘장해치 일소리로구나 묘장해치 일소리로구나 세월이 가히는 흐르는 물 같고 인생을 빌는 흐름하란 걸 같구나 천금을 주어도 세월은 곧살에 묘장해치 일소리로구나 묘장해치 일소리로구나 묘장해치 일소리로구나 묘장해치 일소리로구나 이제 거꾸로 뒤에 것도 아시나요? 뒤에 있는 것도 옆에서 있는걸 파이브를 안 밖에 응 거의 잘 안돌리잖아요 아 그래요? 제가 하청으로 해줘 하나만 하나만 한거 해드릴게요 우연한 우연한 저다리 구름받게 나더니 공연한 심사를 살았게 하느라 우연한 저다리 구름받게 나더니 공연한 심사를 살았게 하느라 우연한 저다리 구름받게 나더니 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 우연한 저다리 이렇게 시작 우연한 저다리 그렇죠? 이거 재미없나요? 재미없죠? 우연한 저다리 우연한 저다리 우연한 저다리 그렇죠? 그쵸? 구름받게 나더니 구름밧게 낮아져니 구름밧게 낮아져니 구름밧게 낮아져니 공연한 심사를 시작 공연한 심사를 살랑캐하누나 살랑캐하누나 연결해서 시작 공연한 저 달이 구름밧게 낮아져니 공연한 심사를 살랑캐하누나 이 노래가 멋이 있어요 이렇게 이 노래가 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 이 노래가